The verb I take, I get. Παίρνω, παίρνω. I take. Παίρνω, παίρνω. You take, singular. Παίρνεις, παίρνεις. He, she, or it takes. Παίρνει, παίρνει. We take. Παίρνουμε, παίρνουμε. You take, plural form. Παίρνετε, παίρνετε. They take. Παίρνουν, παίρνουν. Παίρνω with personal pronouns. I take. Εγώ παίρνω. Εγώ παίρνω. You take, singular. Εσύ παίρνεις. Εσύ παίρνεις. He, she, or it takes. Αυτός παίρνει. Αυτός παίρνει. Αυτή παίρνει. Αυτή παίρνει. Αυτό παίρνει. Αυτό παίρνει. We take. Εμείς παίρνουμε. Εμείς παίρνουμε. You take, plural form. Εσείς παίρνετε. Εσείς παίρνετε. They take. Αυτοί παίρνουν. Αυτοί παίρνουν. Αυτές παίρνουν. Αυτές παίρνουν. Αυτά παίρνουν. Αυτά παίρνουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.